เด้อ หลายๆ เด้อ เบิ่ง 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 น้ำมากบ่ บ่ บ่ได้มาก เอา ปาดเด้อ ทั้งปูทั้งปลาพี่น้องเอ้ย ปูหลายแท้สุดนี่เนาะ มันสิกินนะกับปูเนาะโยม ได้ทั้งปูได้ทั้งปลา เบิ่ง กบคือเห็นสองโต กบก็มีบ่ ตอนแรกมีตัวใหญ่เด้อ มันน่ะโดดแยงคือได้ โดดแยงไป น้ำบ่ได้มากบ่ บ่ เอ้า คือว่าฝนแฮงอยู่ น้ำพอดีนั่นเด้อติ น้ำพอดีน้ำ เออ ทั้งปูทั้งปลาหลายๆ นี่ก็ห้วยมันแห้งแล้ว ห้วยแห้งแต่เหิงเติบเลยเนาะ นี่มันขั่วปูนี่แหละ สาลูกสาวยังว่าถามว่าแม่กินข้าวกับหยังวะ เพิ่นสิเตรียมตัวไปโรงเรียน เออ มันเลือกออกบาดนี่ครับ หาปีนเนาะ เฮ็ดเลย โอ้ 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 ไปแล้ว ไปแล้ว จะลงไปดูอีก เอาเลย อ้าว ทักทาย ทักทาย กับบรรยากาศครึ้มฟ้าครึ้มฝนพี่น้องเอ้ย มื้อวานนี่ จั่งได้เกี่ยวข้าวเต็มไฮ่นาอยู่ แนวใดจั่งว่าฝนถล่มลงมา โอ้ย บ่จักความสิว่า บ่จักความสิเว้าเลยพี่น้องเอ้ย อันนี้แหละเพิ่นว่าธรรมชาติเนาะ มนุษย์เฮาตกแต่งสร้างเองบ่ได้ มนุษย์เฮานี่เฮ็ดหยัง เฮ็ดหยังกะเฮ็ดได้เบิด แต่เกี่ยวกับคนธรรมชาตินี่ เฮ็ดบ่ได้ เฮ็ดบ่เป็น แก้บ่ตก น้องเอ้ยเนาะ มีแต่รับสภาพ กะบ่เป็นหยัง น้องเอ้ย วันนี้เฮากะลงมาทางท่งไฮ่ท่งนาคือเก่ากับลุงใหญ่ ฝนตกมากะทยอย ทยอยลงมาพี้แหละพี่น้องเอ้ย ทางไฮ่นอกไฮ่นาพี้แหละเนาะ มาหาปูหาปลา เก็บหอยเก็บปู เมือกินคือเก่า ตื่นเช้ามากะออกกำลังกาย ทางท่งไฮ่ท่งนา ต้องย่างอยู่ท่งไฮ่ท่งนาคือเก่าพี้แหละพี่น้องเอ้ย ลงมาย่างก่อน จั่งได้กินข้าวเช้าเนาะ นี่ ผู้เพิ่นเกี่ยว ก็บ่จักความสิว่าพี่น้องเอ้ย คนก็เกี่ยวหลายหลายเนาะ ก็คือว่าแหละ แต่มันแดดเนาะ หลังพรรษานี่ก็ไผสิคิดว่าสิมีฝนนะ มันแดดก็คือสิบ่มีฟ้ามีฝนนี่แหละ ก็เลยพากันเกี่ยวเนาะ เกี่ยวเต็มที่ไปเต็มที่มันนี่แหละ บางครอบครัว ครอบครัวใหญ่เพิ่นก็เกี่ยวหลายเนาะ บางครอบครัวเพิ่นมีเงินมีคำเพิ่นก็จ้างเอาเด้อพี่น้องเนาะ นี่คือแบบนี้ได้นี่ เปื้ออยู่แบบนี้ แบบนี้ แก้ไขตกบ่บาดนี่ มาเฮ็ดแบบนี้เลย น้ำไฮ่นาก็มีอีก น้ำไฮ่นาก็มีนี่ บางคนก็จ้างเอาเนาะ เพิ่นมีเงินมีหยังเพิ่นก็จ้างเอา บาดนี้เนี่ย โอ้ย พี่น้องเอ้ย หลังจากจ้างหลายแล้วบัด ฝนขึ้นมา ก็แปลก ฝนตกยามนี้ฟ้าบ่ฮ้อง แล้วก็ฟ้าบ่มืดเนาะ มืดแป๊บเดียวมาแล้วก็แม่นตกเลย โอ้ย น้องเอ้ยนี่ น้ำก็กลับมาอุดมสมบูรณ์คือเก่า น้ำไฮ่นากะเบิ่นๆ อยู่ มนุษย์เฮานี่แหล้ว เฮ็ดลำบากลำบนเนี่ยดีพี่น้องเอ้ย เฮ็ดไฮ่เฮ็ดนากันเนาะ แล้วก็เสียหายแล้วบัดนี้ เกี่ยวเมี้ยนหลายแล้วก็ บ่จักความสิว่าเนาะ มื้อนี้ก็บ่แดดซ้ำนี่ ถ้าแดดมื้อนี้ก็คือว่าสิได้ตากได้เผยไว้ จักเล็กจักน้อยก็จะได้เอาขึ้นปกเมี้ยน มัดเมี้ยน ก็ยังไคเนาะ ถ้าเพิ่นตกแล้วเพิ่นอยากตกต่อเนื่องสองมื้อสามมื้อก็แล้วแล้ว เสียหาย ก็ยังไคอยู่ที่ว่าผู้ทันได้เกี่ยวเนาะ ก็ดีอกดีใจนำผู้ทันได้เกี่ยวหั้นแหละ ลุงใหญ่นี่ก็ทันได้เกี่ยวนี่นะ ตัวหน้านี่ก็คือเข้าลุงใหญ่นี่เนาะ ที่เขียวนี่ ก็ยังไคอยู่หา แต่ว่ามันก็มีทั้งครอบครัว ทั้งของครอบครัวน้องเพิ่นนี่แหละ ก็เกี่ยวหลาย กองเข้าก็เอาขึ้นไปกองแล้วก็ปกนำก็บ่ทัน มาแล้วก็ เข้าลุงใหญ่ก็ประมาณนี้แหละพี่น้องเอ้ย นี่ทันได้เกี่ยวอยู่ ก็จักสิว่าดีใจ จักสิว่าเสียใจ ก็บ่ฮู้เนาะ ก็เอื้อยน้อง ทั้งเอื้อยน้องก็เกี่ยวหลายคนเลยเด้ เสียหาย สู้ๆ กันไปพี่น้องเอ้ย บ่จักความสิว่าเลยเนาะ เรื่องของธรรมชาติ ไผเฮ็ดหยังบ่ได้ แก้บ่ตก มื้อนี้ก็ลงมาเอาบรรยากาศธรรมชาติมาอัปเดต บรรยากาศให้เบิ่งพี่น้องเอ้ย ว่ามื้อนี้ท้องฟ้าบ่แจ่มใสมื้อนี้เนาะ บรรยากาศก็บ่งาม ก็เลยบ่ได้อันแคปสิไปถ่ายลง มื้อนี้ก็เบิ่งๆ ไปแหละพี่น้องเอ้ย มาอัปเดตธรรมชาติบรรยากาศมื้อนี้ บรรยากาศก็บ่แจ่มใสปานใดเนาะ ก็เลยพาพี่น้องเฮาย่างเลาะท่งเลาะท่า เลาะไปแล้วก็จะขึ้นไปกินข้าวเช้าพี่น้องเอ้ยเนาะ คนเฮาเนี่ยตื่นนอนมาก็อย่าฟ้าวกินข้าวก่อนได้พี่น้อง ต้องย่างก่อนเนาะ หนึ่งมากะอายุเฮากะหลายขึ้น เฮาก็ต้องใส่ใจดูแลสุขภาพเจ้าของ ย่างตากอากาศก่อน ตากหมอกก่อนพี่น้องเอ้ย ย่างตากหมอกก่อน เดี๋ยวจั่งเมือกินข้าวเช้า ตื่นนอนมาเวียกบ่เฮ็ดงานบ่สร้างกินข้าวโลดนี่ก็เจ้า ต้องให้มันยืดเส้นยืดเอ็นก่อน มาหาเลาะเบิ่งท่งเบิ่งท่าก่อน มื้อนี้สิเก็บเอากะปูก่อน หาเอาปูก่อนพี่น้องเอ้ย นี่ปูกับมันได้สับนี่ ขาวๆ มันๆ เนี่ย เอาปูก่อน เต็มไว้ตลอดดอกแถวนี้นะกะ บ่ได้ปิดมัน บ่มีปู บ่มีปลาดอก เออ ลัดไว้ซื่อ เดี๋ยวพู้นแหละสิย่างไปทางต้นทางหลี่เฮาพู้นแหละ อันนี้เนี่ยเป่งน้ำออก เวลาเฮาเก็บเกี่ยวก็อยากให้มันอันแห้งแน่ หากะเป่งมื้อวานมื้อก่อนนี่เนาะ น้ำยังหากะเริ่มสิแห้งนะ บ่ได้เพราะว่าอันตกใส่อีกเลย หาเก็บมาปูก่อนวะเนี่ย อึ๊บ นี่ ขาวไปไหม มันคือจังนี่ เก็บเลาะไปเลย ไปเอาน้ำต้อนน้ำหลี่เลย ช่วงนี้ปูลงอยู่แล้ว แต่พ่อแต่แม่เพิ่นเนาะ คำเว้าว่าเบิดฝนก็คือเบิดไปเลย แต่ยุคนี้สมัยนี้ โอ้ย บ่คือเก่าพี่น้องเอ้ย ฝนนี่ว่าเบิดมันก็บัดมาแล้วก็บ่ได้ว่านำเจ้าจักดิ เออ เอาเก็บเอาปูก่อนพี่น้อง บ่ได้หยังก็เอาปูมานี่ ปูก็ปูหลายพอเห็นอยู่ บางเทื่อเฮาก็บ่ได้ลงเก็บมัน เอาบ่ทันเทื่อนะ ไวเลย มาเบิดแล้วก็บ่เบิด ฝนก็ได้ อันนี้มันบ่แม่นฝนแต่พ่อแต่แม่เนาะ มันเป็นพายุบ่ ผู้ใดพี่น้องเนาะ แต่ว่าเป็น มันบ่มืดบ่หยังดอก เวลามันมาแล้วมันครึ้มมาบาดเดียวแล้วก็ตกไปเลยนะ มันก็เลยเฮ็ดหยังก็บ่ทัน กะเกียมหยังก็บ่ทัน เมี้ยนมัดหยังก็บ่ทัน คือมื้อวานนี่แหละ แดดฮ้อนฮ้อน โอ้ ข้าวใหญ่ก็เนิ่งหมดแล้วนี่ ตัวสิล่มแท้อันนี้ วานนี่แดดฮ้อน มืดปึ๊บมาบาดเดียวแล้วก็บลาบลามาเลย วานนี่ มันก็เลยเอาหยังก็บ่ทัน เมี้ยนมัดหยังก็บ่ได้ ก็เลยเปียก โอ้ย มีลมอยู่วานนี่ เป็นไปทั่วพี่น้องเอ้ย โลกของเฮานับมื้อนับเปลี่ยนแปลงไป แต่ละมื้อ บ่เข้าใจบ่เข้านั่นเลย ไป จังใดก็จังใดแหละพี่น้องเอ้ย เฮาอยู่กับอันโลกอันนี้เนาะ เฮาอยู่ใต้ดินนี่ เฮาอยู่ลุ่มฟ้านี่ จังใดจังใดเฮาก็ต้องรับสภาพให้ได้ ถึงเฮาสิตกแต่งบ่ได้ เฮาก็ต้องแก้ไข แก้ไขเอา คือมื้อนี้นี่ แก้ไขบ่ตกแล้วมื้อนี้นะ เกี่ยวมื้อวานนี่เกี่ยวหลาย วานนี้ฝนตกใส่ มื้อนี้แดดบ่ออก ก็เลยบ่จักความสิเฮ็ดบาดนี้ ถ้าว่าแดดออกก็พอสิได้เฮ็ดเป็นมัดเป็นหยังเนาะ ตากไว้ ยายไว้ แดดบ่ออก ฝนตกมาก็ลงมาหาอยู่หากินคือเก่า อยู่ตรงไฮ่ตรงนานี่แหละ หาปูหาปลาสิมีบ่ หาปูนี่ 100 เปอร์เซ็นต์ คือว่ามีปูนี่ แต่ว่าปลานี่ก็บ่แน่นอนคือกัน เพราะว่าเพิ่นลงเบิดแล้วบ่ หรือว่ายังค้างยังคาไว้ให้กินอยู่ นี่ นี่ ปู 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 พี่น้องเอ้ย แน่นอนเห็นแล้วปู ไป ลงไปเอาปูก่อน ก่อนอื่นก็เห็นปูเลยแหละ ป๊า ปูไงพี่น้อง เป็นหลืมอยู่ เบิ่งนี่ เฮ้ย ปูน้อยปูใหญ่ ปูนี่แหละ ปูอยู่ทางนอกก็บ่ง่ายปู ปลา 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 พี่น้องเอ้ย ปู เอา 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 เออ ตัวปลา คุณนะ ปลาก็มาหาปลาบัดนี้ ทั้งปูทั้งปลา แม่นเบิดเลย ยังมีอยู่ตัวนี่ ว่าสิบ่เหลือให้นะ ว่าสิบ่เหลือไว้นะ ยังมีอยู่เนาะ ปลากะพอได้หมกได้ปิ้งได้ป่นอยู่ตัวนี่ เออ โอ้ กบ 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 อุ้ย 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 กบอีกก็หลายขนาด มีทุกมื้อ เอิ้น บางไงหนึ่งอีกกะ วานนี่กะแยงอันข้างอยู่เทิงอีกกะ แล้วจะว่าหม่นขึ้นสองตัวบักไงวานนี่ หาอยู่หากินส่ำนี้แล้ว บ้านนอกบ้านนาพี่น้องเอ้ย แต่ละเทื่อ พอได้กิน ปลา ปลาลดมาอยู่แล้ว ปลาลดมันมี มันขาด เด้ ได้ปลาคอ แล้วก็กบ แล้วก็ปู พระเอกของงานนี่ก็คือปู มันสุดๆ เลยปูนี่ นี่ อึ๊บ อึ๊บ พระเอกของงานนี่ก็คือปูแล้วพี่น้องเอ้ยนี่ ดู โอ้ ปลากะ ปลา ถอกเอาเลย เนี่ย มาเลือกอยู่เพื่อนแต่ปลาคอ ปลาคอก็บ่ใหญ่เนาะ ยามนี้มันปลาคอลงเบิดเลย แต่ปลาคอน้อยส่ำนี้แหละ ปลาคอน้อยก็พอได้ป่น ไป ไปลี่อีก โอ้ กะปู อู้ หลุดๆ อยู่ ลงไปเก็บเอาปูก่อนพี่น้องเอ้ย ตัวเด่นมันแน่นี่นะ เก็บเอาแต่นี่ขึ้นไปเท่านั้นกะ มันหาบ่เห็นเนาะ เอาบ่ไหว นั่นๆๆ ไวดีเลย น้ำนิดหน่อยที่ใครอยู่ พอเดียวเห็น กลับ มับเขาให้ เล่นโคบเปิดไปผู้ใด อุ้ย ใส่น้ำกับบ่น้ำหรอกเด้อ ขึ้น ไปเอาน้ำลี ไปเอาน้ำแยง เสียงน้ำจวดอยู่พุ้น มีน้ำบ่ ดีก็ดี ท่อบ่กู้ขึ้น เออ ว่าสิกู้ขึ้นเฮือนแล้ว แยงมื้อนะ ป่าใหญ่ว่าคือบ่ไว้ก่อน ยัดว่าฝนมาว่าซั่น แยงพวกป่าใหญ่อีหลี ฮะ เบิ่งก่อน พอดีเข้าปากมัน ถือว่าบ่แฮงปานใด โอ้ย น้ำมันนี่ก็หัวขนาดนั้นน่ะ สิได้บ่น้อ มันบ่ลงปาก มันไปพี้หลายกว่าเด้ เบิ่ง หาหม่องปิดก่อน มันบ่เข้าแยงเลยเด้ เข้าหน่อย น้อยหนึ่งนะ ตั้งถังเมียงก่อน เดี๋ยวมาเบิ่งกันพี่น้องเอ้ยเนาะ ว่าสิได้หรือบ่ เห็นอยู่ปลานี่มันยกอยู่ น้ำก็เพิ่มอยู่นี่ เออ มาเบิ่งปลายามนี้ มันสิเหลืออยู่บ่ คิดว่าเหลือเด้อพี่น้อง เพราะว่าหน้านี่เห็นเต้นหลายหลายเลย เต้นโคบอยู่ ว่าติสิบ่เหลือ เอ้ย ลงยามกันเลยบัดนี้ ไล่ตัวพี่ไป เบิ่งดู โอ้ย ขี้เหงื่อ ขี้เหงื่อ น้องเอ้ย จังได๋นี่ ขี้เหงื่ออีหลี ไล่ไปก่อน โอ้ ปลา ปาโธ่ เฮ้ย ปาโธ่ ปลา สิแยกเอาก่อน มีขี้เหงื่อหลายก็สิแยกเอาแต่หม่องปลานี่ก่อน เบิ่งแหน่ โอ้ย เบิ่งดูพี่น้อง คักบ่ คักบ่ หยังอันนี้ก็ได้ กบนี่ก็สุดยอดเลยพี่น้องเอ้ยนี่ จะเข้ามาจังได๋กบนี่เห็นบ่ ได้คู่มื้อเด้ อ๋อ มึงนี่ ขนาดขอดเมี้ยนคักแน่นี่ มันขึ้นไปจังได๋วะ เฮ้ย พุ้นน่ะ พุ้นน่ะ กบใหญ่ แยงอันนี้ อู้ ตั้งหมานอีหลี ขอดเมี้ยนสิเด้นี่ ขอดเมี้ยนแต่ละมื้อ ขอดเมี้ยนมันก็ขึ้นไป กบโตใหญ่ๆ เอ้ย พอซื้อแยงอันนี้มาเมี้ยนเด้อพี่น้องเอ้ย อยากกบน่ะ มึงดูนี่น่ะ แยงเกี่ยวเมี้ยนเทิงพุ้นก็ยังแล่นขึ้นไปหาอยู่ นี่ นี่ กบ นี่ บักใหญ่หนึ่ง มื้อวานนี่ก็ได้สองโต มันขึ้นมานี่ เออ สงสัยสิเป็น เอ้า ไส สงสัยมันสิขึ้นนำกะปูเน่าเนาะ มันมีกะปูเน่าอยู่นำหา นี่ ไงบ่ ได้คู่มื้อเลยนี่นะ เพิ่นขึ้นกินกะปูเน่า โอ้ โอ้ สุดยอด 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 ปลาก็มาหาปลานี่ เบิ่ง ให้เบิ่ง ไผว่ายามนี้บ่มีปลา โหน ไผว่ายามนี้บ่มีปลา ยามนี้แฮงหลาย คิดว่าปลาลงเบิด บ่แม่นตั๊วนี่ ในน้ำมีปลา ในนามีข้าวดีเด้นี่ ข้าวใหม่ปลามัน ลง ยุบ โอ้ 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 ปลาเบิดทีบ โอ้ คักปานหยัง ปลา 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 ยอด สุดยอด ปลามานี่ อยู่นี่ก็เบิ่งแน่ เฮ้ย กำลังสิลงนี่ก็บ่แม่นง่ายปลานะ น้ำบ่หลาย ปลาหลายว่า สิถอกเอาเลย โอ้ แก้ยาก แก้ยาก มันหนัก น้ำก่อน โอ้ ทั้งกบทั้งปลา เอ้า ไอ้นี่ แก้ยากแท้ อึดลิบพี่น้องเอ้ย ลุงใหญ่ก็ได้ หมู่อึดเงินอึดคำ โตอึดเล็บ เล็บก็แต่ดำไฮ่ดำนาตะกี้ มันเขียดมันขาดก็เลยโดด ยังบ่ปงอยู่ มาเบิ่งกันบาดนี้นะ อันเนี้ยอยู่ เมือเลือกอยู่เฮือน ทั้งกบทั้งปูทั้งปลา เต็มถังอันเนี้ย มันขี้เหงื่อทั้งหยังแน่เลย พุ้นนะ เต็มบ่ โอ้ ปลาทั้งนั้นเด้ นี่นะพี่น้องเอ้ย พุ้นนะ เต้นบึ้มอยู่ เมือให้เขาเลือกอยู่เฮือน เอาขี้เหงื่อก่อน คักบ่ มีอีกบ่พุ้นนะ โอ้ย หลายดี ปลาขี้เหงื่อ ขี้เหงื่อ ปลาซิวน้อย อย่าละ บัดหน้า ล้างลงเลย ปลายังบ่ลงเด้อ ปลา แต่ว่าฝนตก ปลายังหลายดี โอ้ เต็มถัง พี่น้องเอ้ย เมือเลือกอีก เดี๋ยวสิให้เบิ่งกัน บรรยากาศอยู่ทางเทิงนี่ ปลามันกำลังซิงอยากลง มันจะแน่นก่อน ม้างหางมันออก บ่คือเก่าแล้ว ลี่กับพี่น้อง ตอนนั้นมันเป็นลี่ แต่ตอนนี้บ่ฮู้ว่าเป็นหยัง ม้างออกเบิดเลย อ่ะ ไป ไหลไป ไหลไป อ้าว อ่ะ บ่ไหลกะไปหั่น เดี๋ยวเต้นขึ้นเองเพิ่น โอ้ย เกาะ ขาดเบิดแล้วแยงนี่ ว่าสิบ่กุ้มปี กุ้มพอดีนะ ดูซะ ปลากำลังลงพี่น้องเอ้ย หลายอีหลี จักปูจักปลา อ๋อ ปูกับว่าปลาอยู่นี่ก็มีนี่ โอ้ เอาก่อน ตัวนี้เฮ็ดใส่ ตัวนี้น้อยๆ นี่ก็มีปลา ใส่ ไป นี่ก็จกบ่ได้ ยังจะใส่ตะกี้พูดอันนี้นะ มีปลาอยู่ โอ้ อันนี้ก็ ตัวนี้ ตัวน้อยนี่ก็ถืก เพราะตัวน้อยนี่ อยากใส่อันก้นเพิ่น โอ้ย เฮ็ดหยังใส่ก็ถืกปลาเบิดอันนี้ มีแต่ปลา ปลาทั้งนั้น เบิ่งแหน่ ทางเทิงน่ะเนาะ กำลังจะลง กำลังซิงลง เจ้าปลาค่อ เจ้าปลาเข็ง โอ้ นี่มันถืกเลยเนี่ย มันเน่าแล้วปลาน้อย อุ้ย เกือบเต็มถังเนาะ พู้น ปลา เลือกอยู่เฮือน ฮึบ โอ้ย ตกตรงนี้ก็เรียบร้อย บ่ได้กินครับ มาผู้เดียว หนึ่ง สอง สาม ปลาพวกนี้พี่น้อง พวกนี้ มีเยอะอยู่ อยู่หน้ามันนี่ ลงงวดสุดท้าย ซิงกันลง อึ๊บ น้ำก็น้ำบ่หลาย น้ำพอดีเลยบาด มีปลาอีกแล้ว ฮึบ พุ้นนะ ปลาค่อ ปลาค่อ ปลาซิว ปลาขาว ไป ปลาเข็ง เมือเลือกอยู่เฮือน พี่น้อง เดี๋ยวลงมาเอาอีกนี่ กำลังซุ่มกันปลา อันนี้ เอาเบิ่งนำกล้องบ่เห็นเนาะ เบิ่งด้วยตานี่ กำลังเยอะๆลง โอ้ ช่วงนี้บ่ค่อยมีปลาใหญ่เนาะ บ่คือช่วงก่อนนะเนาะ อันนี้ปลาค่อ ปลาค่อน้อย ปลาเข็งน้อย ปลาค่อก็รุ่นๆนี้แหละ หลายอยู่ เดี๋ยวเมือเลือกเบิ่งอยู่เฮือนเนาะ บรรยากาศก็ โอ้ ยังมืดอยู่เด้อพี่น้องเอ้ย ยังสิตกต่อเนื่องอยู่จัก ไป เมือหากินข้าวเช้านำกันพี่น้องเอ้ยเนาะ สำหรับคลิปนี้ก็สิพอประมาณนี้แหละ ไว้อีกคลิปหน้า เดี๋ยวลุงใหญ่สิลงมายามอีก เดี๋ยวสิถ่ายทำให้พี่น้องได้เบิ่งอีกคือเก่าคือเดิมเนาะพี่น้องนะ สำหรับคลิปนี้ก็ขอให้อยู่ดีมีแฮง กินข้าวแซ่บๆ กินข้าวเช้าเด้อพี่น้องเด้อ อยู่ดีมีแฮงเบิดสู่คู่สู่คน ขอขอบมกขอบใจหลายๆ สบายดี สบายดี